สบายดี สบายดี เอฟซี บ่าวแพง ยามแลงๆ เนาะ มื้อนี้บ่าวแพงก็สิลงไปแม่น้ำโขงพี่น้อง ลงน้ำคลองพู้นแหละเนาะ สิไปสอนกุ้งสอนซิวกับสาวรจนา แล้วก็ภรรยากับสามีเนาะ สาวรจนากับสามีเพิ่น เพิ่นไปก่อนแหละพี่น้อง นี่ก็กำลังขี่รถลงไปพบกับอ้าย หลายคนพี่น้องเอ้ย สิไปสอนกุ้งสอนซิวอยู่แม่น้ำโขงเนาะมื้อนี้ จั่งใดก็ฝากกดติดตาม กดไลค์ กดแชร์ให้บ่าวแพงแหน่เด้อ ทางไปก็สิประมาณนี้พี่น้อง บ่าวแสงพี่น้อง บ่าวแสงก็มาพี่น้อง นี่ก็สิเป็นบรรยากาศทางไปเนาะ ข้างทางก็สิมีป่า สาวรจนากับอันสามีเพิ่น สามีเพิ่นคือไผพี่น้อง คือเสี่ยวบ่าวแพงนั่นเอง สามีสาวรจนาก็ได้ บ่าวแสงพี่น้อง บ่าวแสงก็ไปแล้ว ตามคนกันไปเลยพี่น้อง สิลงไปแม่น้ำโขงเนาะ จากบ้านบ่าวแพงไปแม่น้ำโขงกะหลายโลอยู่พี่น้อง 2 โลกว่าๆ เนาะ ตอนนี้ก็ฮอด ใกล้สิฮอดบ้านเฮือนหินแล้วพี่น้อง อากาศก็แดดๆ ลมๆ หนาวๆ พี่น้อง แดดอยู่แต่ว่าหนาวเนาะ ทางก็ประมาณนี้พี่น้องเอ้ย ฝุ่นดินแดงเนาะ ทางบ้านนอกก็แนวนี้ล่ะ ผู้ใดอันขี่ตามหลังนี่รับฝุ่นเต็มๆ ทางไปก็สิประมาณนี้พี่น้อง ลัดท่งไฮ่ท่งนาเนาะพี่น้องเนาะ ถือว่า โอ้ ทรหดพอสมควรพี่น้องเอ้ย ทางสิไปแม่น้ำโขงก็ได้ เพิ่นว่าสิไปท่าด่านพี่น้อง ท่าด่านเนาะ ไปสอนกุ้ง บรรยากาศท่งนา สาวรจนากับสามีก็กำลังไป เนาะ ควันกุ้มๆ มาแล้ว บรรยากาศการเดินทางก็มีท่งไฮ่ท่งนาพี่น้อง ผิดพลาดประการใดก็ขอโทษขออภัย ทางลงพี่น้อง โอ้ย คือชันคักแท้นี่ ชันติลี อันนี้สิฮอดบ้านเฮือนหินแล้วพี่น้อง ฮอดเฮือนหินแล้วเนาะ เดี๋ยวสิพาพี่น้องพาเบิ่งพาชม มาเบิ่งมาชมเนาะ เฮือนหิน บ่าวแสงไปเลยพี่น้อง อันนี้ใกล้สิฮอดแม่น้ำโขงแล้วนะพี่น้องเนาะ เป็นตาย้านพี่น้อง ตาย้านตก สาดกล้องไปทางไหนก็เป็นเกาะเป็นแก่งพี่น้อง ไปแล้วพี่น้อง เป็น ลงไปนี่ก็สิเป็นบ้านเราเนาะพี่น้อง พากันไปแวะใส่ละบาดนี้ ไปเลย บ่าวแสงไปก่อนลิบๆ บรรยากาศก็สิประมาณ วิว กะลมพี่น้อง สู่บ้านเรา บ้านเราอยู่ตรงกับอำเภอสะพานเนาะ จังหวัดอำเภอ ประมาณนี้แหละพี่น้อง กว่าสิฮอดแม่น้ำโขงก็ใช้เวลานานเติบเนาะ แต่บ่าวแพงนี่เป็นคนมักทำมาหากินพี่น้อง มักหาตึกแห หาปู หาปลา หานั่นหานี่เนาะ อยู่ซื่อๆ บ่เป็นปานใด บ่าวแสงพี่น้อง บ่าวแสง ตึกแหแล้วก็สอนกุ้งเนาะ ถือแหย่งพี่น้อง ไว้สอนกุ้งเนาะ ตอนนี้ก็ฮอดบ้านเหล่าหมากหูดแล้ว เป็นบ้านเหล่าหมากหูด โอเคพี่น้อง ตอนนี้ก็ฮอดแม่น้ำโขง แม่น้ำโขงเป็นที่เรียบร้อยเนาะ ฝั่งนั้นก็สิเป็นพี่น้องฝั่งไทยเนาะ ที่ฝั่งนั้นก็ได้ จังหวัดอำนาจเจริญ มาฮอดประเทศฮอด ฮะ น้ำขึ้น น้ำขึ้นพี่น้อง ว่าหนาไปเติมน้ำมัน สาวรจนากับสามีเพิ่นก็กำลังมาพี่น้อง สาวรจนากับสามีเพิ่นกำลังมา นี่ สวัสดีพี่น้อง ลงทุนเลยเนาะพี่น้องเนาะ อยากให้เบิ่งบรรยากาศดีๆ บัดนี้สิมาสอนกุ้งในแม่น้ำโขง ฮอดแล้ว เก่าอยู่เนาะ อยากว่า ฮอดน้ำโขงแล้วพี่น้อง ขนม ไปพี่น้อง ลงไปเบิ่ง เป็นจั่งใด น้ำขึ้นหรือน้ำลงเนาะ เฮ้ย คิดฮอดพี่น้องฝั่งไทยเด้ เห็นบ่าวแพงอยู่บ่เนาะ นี่ยืนขมุมขมุมอยู่ตะฝั่งคลองนี่ ตะเว็นกำลังตกดิน กำลังสิตกดินเนาะ โอ้ พี่น้อง ศาลานี่ถ้ามุงหลังคาดีๆ เป็นหม่องพักเซาที่ยอดเยี่ยมมาก พี่น้อง เป็นตามานั่ง ตกลงไปนี่ ตกลงไปนี่เรียบร้อยเลยพี่น้องเอ้ย บ่มีกันเจือนเนาะพี่น้องเนาะ ก็เลยเซาะเข้ามาเลย โธ่ เขาเจ้าว่าค่ำบ่ได้จั่งตึกแห คันสอน สอนเดี๋ยวนี้โลด เขาเจ้าว่า แม่น สอนก่อนเนาะ สอนแล้วจั่งสิตึกแห กินนำแหน่เครื่องหนึ่งนะ หิวข้าว หิวข้าวแฮง บ่าวแพงหิวข้าวพี่น้องเอ้ย ลงไข่เนาะ นี่ ขนมไข่เนาะ ขนมไข่ มีขนมไข่ อันจะเป็นบ้านเหล่าหมากหูดเนาะ ทีมงานก็สี่บุสี่บีอยู่พี่น้อง เตรียมหาบ่องสอน เตรียมหาบ่องสอน สวยงาม เอ้า เป็นปอมเป็นปอม ปลา ปลาขาวพี่น้อง ปลาหลายขนาด พี่น้องทางนะ ซานุมานพี่น้อง ก็อยู่มา จังหวัดอำนาจเจริญ ไปทางพุ้น สิเป็นจังหวัดดอนตาลอยู่ไส ทางพุ้นสิเป็นจังหวัดดอนตาลพี่น้อง ดอนตาลซานุมานเนาะ ดอนตาลซานุมาน จังหวัดดอนตาลพี่น้องทางนั้น นี่พี่น้อง พาชมวิวงามๆ เนาะ สบายดี เดี๋ยวรอเบิ่งตอนสอนพี่น้อง สิได้หลายหรือได้น้อยเนาะ ลงเลยพี่น้อง ได้ขึ้นมาใหม่ เลิกเกิน เดี๋ยวเฮ็ดยังบ่าวแพงอันนี้นะ บ่ทันได้ตึกแหก็ยัง มุดน้ำ หาว พี่น้องเอ้ย หาว มาไกลๆ โลด เดี๋ยวตากล้องนี่ต้องบุกน้ำลุยไฟ เอฟซีบ่าวแพงมื้อนี้ครับ ลงฮอดแม่น้ำคองอะเนาะ พี่น้อง บ่าวแพงกะสิทำการหว่านแหเนาะพี่น้องเนาะ อู้ เย็นพี่น้องเอ้ย น้ำยังคือเย็น สวัสดีครับ โอ้ ไปดอก กันน้ำ 30 วิเนาะพี่น้อง ล้มลงนี่กะ มันเกินน่ะกะตายพี่น้องเอ้ย โอ้ เลิก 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 เลิกพี่น้อง ไปนำบ่ได้ บ่าวแสงขออยู่ห่างๆ มาเด้อพี่น้อง เอฟซีบ่าวแพงทุกผู้ทุกคนเด้อ มาบุกน้ำลุยไฟนำกันพี่น้อง บรรยากาศในคลองกะนี่แหละ โอ้ย มื้อหนาวลงกลางน้ำ มาพี่ ลุยเลยพี่น้อง อู้ บ่าวแสงกะเป็นตากล้องกะลุยคือกันพี่น้องเอ้ย อู้หูย หนาว หนาวพี่น้องเอ้ย เนี่ย ริมโขงพี่น้อง ไม่เห็นหยังแสง อุ้ย ขอโทษขออภัยหลายๆ เด้อ โปรโมทแม่น้ำคองพี่น้อง โอ้ย ลงมาเถิด หนาวแล้ว กี้ในบังก็ขอโทษขออภัยหลายๆ เด้อพี่น้องเอ้ย บรรยากาศดีดีพี่น้อง พี่น้อง อู้ พี่น้อง มาเด้อ มาเด้อ มา งมแหซอยบ่าวแพงอยู่พี่น้อง บางทีอาจถืกปลาค่อใหญ่เนาะ มาเด้อ มาเด้อ พี่น้องเอ้ย ยังบ่ทันได้จักโต ปลายังสิบ่หลายพี่น้อง ตอนค่ำๆ เนาะ ปลาสิหลาย หนาวพี่น้อง หนาว แห้วพี่น้องเอ้ย รอเบิ่งรอชมพี่น้อง ตอนค่ำๆ เนาะ บ่าวแพงสิ อีกรอบหนึ่งเนาะพี่น้อง อันนี้บ่าวแพงขอจบคลิปไว้ก่อนเนาะพี่น้องเนาะ รอเบิ่งรอชมตอนตึกอีกตอนค่ำๆ อย่าลืมกดซับตะไคร้ให้แหน่เด้อ ไปพี่น้อง ถืกเลยพี่น้อง บ่าวแสงไปขึ้นมาฮอดพังเลย ปลาเป้าอีกแล้วพี่น้องเอ้ย ปลาเป้า ปลาเป้า หลังจากขึ้นมาแล้วเนาะ สิเป็นปลาที่ตึกได้พี่น้อง มีปลากด เนาะ นี่ ปลาที่ตึกได้ ทีมงานเฮากะ มีเสี่ยเบ เสี่ยเศษ สาวรจนา นั่งเบิ่ง อันนี้ทีมงานนั่งเบิ่ง ทีมงานนั่งเบิ่ง อันนี้ของเสี่ยเบเพิ่น นี่ของเทพโพไซดอน พี่น้อง โพไซดิน ไผบ่หมาน หมานอยู่ผู้เดียว นะ ปลาโถ่พี่น้อง ปลาของ ของแสบเนาะพี่น้องเนาะ สาวรจนา สัมภาษณ์เจ้านี่ สัมภาษณ์ว่า เป็นแนวใด นั่งถ่าอยู่โคกเมื่อยบ่ บ่ บ่เมื่อย บ่เมื่อยเนาะ หากหนาวได้นั่งอยู่โคกน่ะหนาว บ่าวแพงก็หนาวพี่น้อง มือสั่นเลยจ้ะ สั่น สั่น ได้หลายเติบเนาะพี่น้อง อันนี้นะ บ่าวแพงนำตั้งแต่เว็นๆ พุ้นเนาะ อันนี้นะ มือ ความสั่น บ่ให้ข้อยจับกล้องให้บ่ พี่น้อง ปลากระเป้ามีแต่ตัวใหญ่ๆ หมานเนาะ เนาะพี่น้องเนาะ กะแป้งก็ได้ ปลาก็ได้ หมาน หมาน บ่าวแพงแล้วสิบ่เมื่อแล้วสิตึกอีกพี่น้องเอ้ย พี่น้อง มาฮอดในเวลาสมมาพาควรเนาะ บ่าวแพงก็สิขออำลาพาจาก ก็อย่าลืมฝากกดไลค์กดแชร์ช่องบ่าวแพงแหน่เด้อ สบายดีเบิดสุขุสุคน สบายดี